उड़ जा काले कावा तेरे मुंह विच खंड पावा ले जा तू संदेशा मेरा मैं सदके जावा बागों में फिर झूले पर गया पक गया मिटिया अंबिया ये छोटी सी जिंदगी तेरा ता लंबिया लंबिया ओ घर आजा परदेसी कि तेरी मेरी एक जिंदगी कि घर आजा परदेसी कि तेरी मेरी एक जिंदगी জায়গাটা খুবই সুন্দর মন যখন খারাপ থাকে তখন এখানে চলে আসি দেখেন কি সুন্দর জায়গা বিশাল বড় একটা লেক ওই যে দেখেন বক যাচ্ছে যখন দেশের কথা মনে পড়ে একা থাকি ভালো লাগে না এই জায়গায় এসে বসে থাকি দেখেন জায়গাটা কিরকম সবাই ভালো থাকবেন সুস্থ থাকবেন লাভ ইউ